ఈ విశ్వానికి మూల కారణమైన పరమాత్మునికి నమస్కారం. భక్తుని ఆర్తనాదం విని వెంటనే రక్షించడానికి వచ్చే భగవంతుని కరుణను తెలియజేసే పవిత్ర కథ గజేంద్ర మోక్షం. ఒకప్పుడు సముద్ర మధ్యలో అద్భుతమైన త్రికూట పర్వతం ఉండేది. ఆ పర్వతం చుట్టూ పుష్పవనాలు, జలపాతాలు, సుందరమైన అడవులు ప్రకాశించేవి. ఆ అడవిలో గజేంద్రుడు అనే ఒక మహా ఏనుగురాజు ఉండేవాడు. తన గుంపుతో కలిసి అడవిలో సంచరిస్తూ ఒకరోజు ఆ పద్మ సరస్సు దగ్గరకు వచ్చాడు. చల్లని నీటిని చూసి గజేంద్రుడు ఆనందంగా సరస్సులోకి దిగాడు. తన కుటుంబంతో కలిసి నీటిలో ఆడుతూ కమలాలను పీకుతూ సంతోషంగా విహరించాడు. అప్పుడే నీటిలో దాగి ఉన్న ఒక భయంకరమైన మొసలి గజేంద్రుడి కాలిని గట్టిగా పట్టుకుంది. ఒక్కసారిగా సరస్సులో భయంకరమైన పోరాటం ప్రారంభమైంది. గజేంద్రుడు తన శక్తితో మొసలిని బయటకు లాగాలని ప్రయత్నించాడు. కాని మొసలి నీటిలో బలంగా ఉండడంతో ఇద్దరి మధ్య దీర్ఘమైన పోరాటం కొనసాగింది. కాలక్రమేణా గజేంద్రుడి శక్తి తగ్గిపోయింది. అతని కుటుంబం ఒడ్డున నిలబడి చూస్తున్నారే తప్ప ఎవ్వరూ అతన్ని రక్షించలేకపోయారు. అప్పుడు గజేంద్రుడికి జ్ఞానం కలిగింది. తన తొండంతో ఒక కమలాన్ని తీసుకుని ఆకాశం వైపు ఎత్తి భగవంతుణ్ణి ప్రార్థించాడు. ఆ సమయంలో క్షీరసాగరంలో ఆదిశేష తల్పం మీద విశ్రాంతి తీసుకుంటున్న శ్రీమహావిష్ణువు తన భక్తుడి ఆర్తనాదాన్ని విన్నాడు. భక్తుడి పిలుపు వినగానే భగవంతుడు ఒక్కసారిగా లేచాడు. తన భక్తుడిని రక్షించడానికి వెంటనే బయలుదేరాడు. భగవంతుడు గరుడుడిపై ఎక్కి వేగంగా ఆ సరస్సు వైపు ప్రయాణించాడు. దేవతలు కూడా ఆ దివ్య దృశ్యాన్ని చూసి ఆశ్చర్యపోయారు. కొద్ది క్షణాల్లోనే భగవంతుడు సరస్సుపైకి వచ్చాడు. గజేంద్రుడు ఇంకా మొసలిపట్టు నుండి బయటపడడానికి ప్రయత్నిస్తున్నాడు. భగవంతుడు తన సుదర్శన చక్రాన్ని ప్రయోగించాడు. ఆ దివ్య చక్రం మొసలిని సంహరించింది. మొసలి పట్టు నుండి విడుదలైన గజేంద్రుడు ఆనందంతో కమలాన్ని భగవంతునికి సమర్పించాడు. ఆ మొసలి వాస్తవానికి ఒక గంధర్వుడు. భగవంతుని కృపతో అతనికి శాప విమోచనం కలిగింది. గజేంద్రుడు కూడా పూర్వజన్మలో ఒక మహారాజు. భగవంతుని కృపతో అతనికి శాశ్వత మోక్షం లభించింది. ఈ కథలో ఒక గొప్ప తాత్పర్యం ఉంది. గజేంద్రుడు జీవుడిని సూచిస్తాడు. మొసలి కర్మబంధాన్ని సూచిస్తుంది. పరమాత్మను శరణు వేడినప్పుడు మాత్రమే జీవుడు విముక్తి పొందుతాడు. అహంకారాన్ని విడిచిపెట్టి భగవంతుణ్ణి శరణు వేడితే ఆ పరమాత్మ తప్పకుండా వచ్చి రక్షిస్తాడు. అందుకే భక్తులు ఎప్పుడూ జపించే మంత్రం ఓం నమో నారాయణాయ.